안녕하세요. 어제도 오신 분. 자, 사운드 체크. 일단 사진 찍으신 분들이죠. 맞죠? 알겠습니다. 어제 고민이 빡세더라고요. 이제 6년만 하니까 이제 어떻게 하면 체력적으로 내가 이틀 할 수 있을까 고민을 2시간 반 동안 할 수 있을까 했는데 휴식을 잘못 잡은 것 같아요. 어쨌든 오늘도 열심히 한번 해볼게요. 알았죠? 여러분 재밌게 좋은 추억을 가져갈 수 있도록. 지금 가만도 안 나요. 이렇게 가서 갈라지는 거. 망했네. Damn. 어쨌든 오케이, let's go. 어제보다 살 빠진 것 같아. 진다고 말하면 그건 거짓말이지. 같은 마음 서로 아기게 됐지. 옆에 있을 때는 나 상관 모르지. 없을 때는 또 네가 넌 보고 싶지. 수많은 실수를 통해서 너 없이 없단 걸 깨달았지. 이젠 영원히 It's just you and me. I don't ever wanna let you go, no. 너를 하나 절대 못 돌려. Oh no no. 내 시간이 멈춰버린 my baby. Oh oh. 년이 지나도 약속해. We'll be the same, the same, the same. 365일 every day. girl 네 사랑이 필요해. 나 하나만으로 충분해. 왜냐면 이 길은 언젠가 떨어지게 돼. 방금도 어디서든 쓰게 돼 있어. 날 찾던 사람들도 떠나겠지. 하지만 baby 넌 이 노래 몰라요? 이렇게 부르면 먹고서 취소할 거야. baby 난 네 덕분에 사랑이 됐지. 내가 아니었다면 생각조차 하기 싫은 my baby. 네가 날 멋있게 만들어 baby. 신이 우릴 허락 안 해도 나는 끝까지 널 사랑할래. 네가 없는 것보다 차라리 죽는 게 더 나아. 모든 게 무의미해져. 내 시간이 멈춰버린 my baby. 100년이 지나도 약속해. We'll be the same, the same, the same. 설레줄 시원해 every day. 네 사랑이 필요해. 너 하나만으로 충분해. 이 길은 언젠가 멀어지게 돼. 번호도 어디서든 쓰게 돼 있어. 날 찾던 사람들도 떠나겠지. 자, 그게 내 곁에 있어주길, 내 곁에 있어주길, 떠나지 않고 영원히 내 곁에 있어주길. 여기가 커서 목소리가 안 들렸어. 미안. 오해했어. 어제 오신 분들 어떤 무대가 좀 좋았어요? 어제 다? 다 들으려고 모르는데 마이? 아 와이 와이가 좋았다고?
메이데이 좋지. 좋지. 택시 불러. 자 남자분 나트씨 나와서 그런 거야? 좋아요. 당신을 위해서 내가 부른 거야. 나트씨 당신 내가 모실 거야. 여기 다른 여자분들은 다 표정이 물 마시는 거야. 어쨌든 나트씨 너무 감사하죠. 좋아주시. 자 다음 곡 뭐예요? 주세요. 오늘도 외국 밴드 많죠? 한국 사람 외국인 퍼포머 Baby 알고 싶어 너의 영원히 어떤 색깔인지 어디서 왔니 너의 몸에는 I like it baby it is alright 오늘은 태어난 너 Let's talk all night I like it baby 화면 진짜 크다. Let's talk all night Oh baby 난 너무 다르네 우리 서로 알아두지 못해 Oh baby never got me wrong 꿈을 방향 깊어서 내게 약속 잡아내 한량을 걸어 내 공연처럼 내 위를 벗어던져 내 생각이 걷어져 여행을 가자고 여행을 가자고 지금 바닷가에서 surfing 아주 모래 사진 나도 몰라 다시 난내 숨을 넌 내 everyday 가슴을 내줄게 무대에서 눌러낸 이 구석에 적을래 행복한 웃는 제 이게 가사 틀리면 티가 엄청 나. 그치? 누워서 생각하나 모르지 우린 보자지 않는 그녀는 항상 Baby 알고 싶어 너의 영원히 어떤 색깔인지는 어디서 왔니 너의 몸에 No matter like it baby It's alright 오늘은 태어난 너 Let's talk all night No matter like it baby It's alright 오늘은 태어난 너 Let's talk all night 내 body's talk all night 6년 전에 제 콘서트 오신 분 있어요? 6년 전이랑 지금이랑 많이 달라 보이나? 살짝? 여러분 6년 뒤에 또 콘서트 하고 지금 모습이랑 비슷했으면 좋겠다. 그때 이제 44? Fuck. 몇시? 와, 곡을 많이 해야겠다. 이게 15분 채워야 된다는데 지금 8분밖에 안 남았어요. 아까 말도 엄청 많이 한 것 같은데 곡을 한 4개 정도 해야 될 것 같은데. 여러분 어제 약간 뭐 노래 아니면 뭐 춤, 랩 중에 어떤 뮤직이 좀 괜찮아요? 춤? 랩? 남자분은 랩? 랩이랑 나듯이? 춤? 춤. 메이데이? 진짜 메이데이는 사실 뭐 밴드 편곡이 진짜 다른 거죠. 저희는 거의 춤도 초반에 이제 그냥 걸어 나오느라 별로 추지도 않았어요. 근데 이제 분위기가 너무 좋아가지고 그냥 저는 메이데이 분위기 좋을 줄 알았어요. 근데 이게 아니 뭐 응원해줄 필요 없어요. 그냥 나는 이제 이거 이거 되게 노래 신나고 되게 분위기 좋은데 왜 이렇게 약간 좀 알아주지 않을까 했는데 이제 역시 이 라이브로 봐야 이게 전달이 되나 봐요. 그죠? 맞아요. 되게 좋은 게 아니에요. 요즘은 다 이제 인터넷 시대라서 인터넷 6년 만에 콘서트 하는데 뭐 물론 여러분한테 좋죠. 사실 이제 이걸로 돈 버는 저한테 그렇게 좋지 않죠.
그래도 이제 열심히 하니까. 그죠? 제가 이제 그래도 이제 부탁하고 싶은 게 있어요. 여러분들한테 부탁하고 싶은 게 있는데, 이따가 이제 그 미스터 쇼 프루프라는 노래가 있어요. 그러니까 이게 좀 뭐 제 커리어를 좀 오랫동안 그래도 팔로우 하신 분들은 제가 이런 많은 우여곡절들이 많았잖아요. 그래서 이제 계속 그냥 끝없이 도전하고 증명하고 또 새로 도전하는, 또 사람들을 의심하고 또 도전하고 또 그 선입견 그 천장을 계속 깨부시는 그런 마음가짐이 좀 담아있는 노래인데, 딱 여기 앉아 계신 분들한테만 부탁하고 싶어요. 만약에 안 하고 싶으면 안 해도 돼. 알겠죠? 다 알아들었죠? 네. 외국인 분들 다 알아들었어요? 네. 여러분, 이따가 이런 가사가 있어. Asian boy, put that mic down. That's what they said. 그러니까 이게 제가 동양인이잖아요. 그래서 동양인 랩하지 마, 랩하면 안 된다. 이런 좀 선입견이 있어요. 그래서 Asian 마이크 내려놔. 그렇게 다들 얘기했지만. 나는 증명했다. 이런 Asian boy put that mic down. That's what they said. 타투하면 연예인 못해. That's what they said. 사업하면 100% 망해. That's what they said. But me, I never gave a fuck about fuck 할 때 다 같이 이렇게 같이 올려줄 수 있어요? But me, I never gave a fuck. 이게 But me, I never gave a fuck about what they said. 쑥스러워하는 거야. 나는 그냥 뭔가 이제 특별하게 이제 같이 이렇게 호흡을 맞출 수 있는 약간 이제 여기 위에 있는 분들은 이제 모르잖아. 그죠? 그래서 우리만 맞출 수 있는 걸 약간 이제 하고 싶은데, 만약에 부담스러우면 좋아요. 그럼 좀 더 자신 있게 위로 올려줄 수 있는. But me, I never gave a fuck about what they said. Yes, 이렇게 해줘요. 그러면 여기 위에 계신 분들 다 기분 나쁜 거예요. 깜짝 놀라겠지. 이거 언제 맞췄어, 그죠? 어쨌든 한번 연습해 볼게요. Let's go. Where the party at? Females only go where the party at. Money, the fame, money, all of that. These things were the free on the starter camp. Let's go. Once upon a time I was broke. Used to see me as a joke. Now they see me as the GOAT. Now that mean I bust the goal. While you bros acting like hoes. Swear I got it by the throat. I see you got it by the throat. 난 사임을 내도 you think of me boss. 지정하니 나는 사실 나는 내 가슴. But they be having my dick in their mouth, so I let them oppose. My fingers be moving like awesome. I follow these idols and rappers but don't really care for them like I'm in Boston. 얘들아 자세 좀 이상해 지는 좀 받고 왜 높이 좀 퍼스트. 난 단체 조인팀 남들 현역 선수 only one. Yes sir. 난 단체 조인팀 남들 현역 선수 only one. Yeah, the punk is never done. Sweet Asian boy, put that mic down. That's what they said. 타투하면 연예인 못해. That's what they said. 사업하면 100% 망해. That's what they said. But me, I never gave a fuck about what they said. Look at me there, look at me there. Call me Mr. Shoulder. Better know I'm a motherfucker. Don't know what. Look at me there, look at me there. Call me Mr. Shoulder. Better know I'm a motherfucker. Don't know what to do. Yeah. And we up, and we up, and we up. So stay down, so stay down, so stay down. And we up, and we up, and we up. So motherfucker, stay down. 자, 이따가 까먹지 말고 꼭 같이 해주세요. 알았죠? 네, 이거 꺼주세요. 네, 꼭 같이 해줘야 돼요. 그러면 제가 이제 어제 오신 분들 저 되게 진짜 열심히 했죠? 네. 오늘 좋네. 일단 여러분들이 이렇게 해줘야 제가 힘이 나요. 알겠죠? 이게 내 에너지예요. 알겠죠? 꼭 해주세요. 알았죠? 네. 잘 부탁드립니다. 일단 알겠습니다.